도요새의 비밀입니다. 제가 이 마음공부 처음 시작할 때 즐겨 불렀던 노래예요. 이 가사가 너무 좋아서 아주 아주 작은 새, 그 몸이 너무너무 작은 그 새가 독수리나 매나 아주 아주 크고 힘센 그런 새보다 더 높이 나는 자지도 않고 먹지도 않고 쉬지도 않고 제트 여객기가 하루를 날아가는 거리를 쉬지 않고 나는 새, 높이 가장 멀리 나는 그 새를 노래했죠. 그래서 사실은 이 노래를 들으면서 저 자신을 투사했던 것 같아요. 가진 것도 없고 보잘것 없고 아무것도 없지만 마음만큼은 가장 높이 멀리 날고 싶었고 아름답게 살고 싶었던 제 삶을 노래하는 것 같아서 좋았던 것 같아요. 지금은 헤라 엄마의 제자 아가들과 같이 날고 싶어요. 영채 마을이 가장 가장 작은 도요새처럼 약하고 아무것도 없고 아픈 아기들이 모였지만 가장 높이 멀리 나는 것을 보여줘서 세상에 많은 열등하고 약하고 아픈 아가들이 우리도 할 수 있구나, 날 수 있고 꿈꿀 수 있다는 것을 알게 하고 싶어요. 가장 약하고 가장 열등하고 가장 아픈 아가들과 가장 같이 높고 멀리 나는 꿈을 꾸고 싶은 영채마을 가족이죠. 여러분, 우리 같이 꿈꿔봐요. 가장 약하고 열등한 나지만 마음의 세상에서 마음의 비밀을 풀어서 영채님과 함께 신성의 세상에서 가장 높이 멀리 날아봅시다. 모든 애고가 고통에서 벗어나 마음으로 멀리 높이 자신이 원하는 대로 꿈꿀 수 있는 세상에 올 때까지 도요새처럼 날아봐요. 도요새의 비밀이었습니다. 너희들은 모르지 우리가 얼마만큼 높이 나르는지 저 푸른 소나무보다 높이 저 뜨거운 태양보다 높이 저 무궁한 창공보다 더 높이 너희들은 모르지 우리가 얼마만큼 높이 오르는지 저 말없는 솔개보다 높이 저 볕사이 참새보다 높이 저 꿈꾸는 비둘기 보다 더 높이 도요새 도요새 그 몸은 비록 작지만 도요새 도요새 가장 높이 꿈 꾸는 새 너희들은 모르지 우리가 얼마만큼 멀리 나르는지 저 밑없는 절벽을 건너서 저 목타는 사막을 지나서 저 길없는 광야를 날아서 너희들은 모르지 우리가 얼마만큼 빨리 나르는지 저 검푸른 바다를 건너서 저 춤추는 숲을 지나서 저 성난 비구름을 뚫고서 도요새 도요새 그 몸은 비록 작지만 도요새 도요새 가장 멀리 나는 새 가장 높이 꿈 꾸는 새 가장 높이 꿈 꾸는 새
가장 높이 꿈꾸는 새.